Hello friends, I am Srinivas. In this video, I will show you a high-end premium quality Samsung brand washing machine unboxing. This is the complete installation, features, because it is very latest, it is Wifi enabled. It has app control, LCD display, it is front loading 9 kg capacity. It has an eco bubble washer system, it has a very clean bottle, it has a damage, it has a lot of damage. It has a BLDC motor, power consumption kuda actual ga idi 5 star rating unna washing machine inka features ante inka fully loaded ani cheppochu steam wash undi ante bacteria free mee clothes undadaniki steam wash undi inka chala eco bubble wash gurinchi aithe separate ga nen demo kuda meeku chupisthanu idi just idi unboxing nen chestunnanu gaani installation ki company nunchi manchu ostha annadu athanu vachin tarvata installation procedure adi kuda chupisthanu inka atlane dantlo display inka mm modes unnai avanni idi koncham high end ante koncham expensive washing machine. Today we have the unboxing chesi. First the features, looks, inka the performance set avanni detail ga iroji video lo chuddam. Idi unboxing cheyadaniki etla iddaru kavali kada maa abbayini kuda pilustanu. Iddram kalisi unboxing chestam. Ippudu start cheddam unpacking. This is Samsung washing machine AI Eco Bubble 2022 model. The model details avanni tarvata chusthanu. Simple box packaging, 5 star rating chudochu. Chala ante efficient, power efficient motor undi indulo. BLDC digital inverter motor ante power chala takkuva consume chestundi. Mottam cartoon packaging weight anta 50 kg paine undi endukante maaku tevadaniki chala kashtam ayindi paiki tevadaniki. Idi packaging adi neat undi. Okati rat pad vachindi. Elakal kinda nunchi durakunda adi fix cheyali. Inka washing machine idani manadi. Samsung washing machine AI Eco Bubble 2022 model. Chala beautiful, excellent features. Chala high tech, advanced idi smart display toti, inka AI touch controls toti, inka front loading 9 kg capacity, inka ivanni display paina ivanni stickers tisi meeku neat ga chuvistanu. Grey color e maaku nachindi, white color ante tondaraga murukavutundani teeskoledu. Akkada meeru detergent adantha veyadaniki overall okay ani cheppochu. Ippudu installation athanu vachadu, vachesi aa plugs avi untayi dani ante dan drum vibrate ayi meeku trans transportation lo damage avakunda ivanni teesesi danni on cheyali. Malli meer illu shift chesetappudu aa plugs anni daaspetti malli avi fix chese transport lo veyali, endukante aa drum alignment pokunda undadaniki. Drain pipe avanni mottham oka half an hour lo fitting chesesadu. Mottham overall fitting ayin tarvata itla chala beautiful look undi, build quality baagundi. Dan lopala drum kuda undi kada, adi stainless steel di. Dan pattern design adantha meeku chupisthanu. Ante chala strong undi, 3 year complete machine paina warranty, 10 year meeku inverter motor paina, eco bubble system paina 10 years warranty, IPX4 idi waterproof idi. Inka idi inlet meeku pipe idi, ikkada meer connect cheyali pipe. Idi model number meer video pause cheskon check cheskochu. Idi dan stainless steel di eco bubble wash drum lopaldi, meeku front loading kabatti 9 kg capacity more than enough ma family kadi. Inka holes dan pyramids shape pattern adantha chustunnaru kada. Idi washing procedure kuda meeku tarvata chupisthanu. Idi glass di kuda dan front door chala baagundi. Din prices so, 45,000 nunchi 65,000 varaku unnai. Koncham different meeku features toti rakarakala models unnai. Avanni accessories andulo vachinayi. Ippudu nenu meeku complete dan demo adantha next clip lo chupistanu. ఇది మా కిచెన్ వెనకాల వాష్ ఏరియా ఉంది కదా, ఈ బాల్కనీ. ఈ బాల్కనీలో ఇక్కడ వాషింగ్ మెషిన్ ఇక్కడ సెట్ చేసేసాము. యాక్చువల్ ఫేసింగ్ అటు పెట్టాను, మీరు ఇక్కడ నుంచి చూడొచ్చు. బాగుంది ఫినిషింగ్, అది బ్యూటిఫుల్ ఉంది చూడడానికి, చాలా స్టైలిష్ ఉంది వాషింగ్ మెషిన్. ఇక్కడ జాక్ డైల్ ఉంది, మీకు ఇక్కడ కంప్లీట్ డిస్ప్లే ఉంది. ఇందులో మీకు అన్ని 7 సెగ్మెంట్ ఎల్ఈడి డిజిట్స్ ఉన్నాయి. అన్ని మోడ్స్, టైమింగ్, డ్యూరేషన్, టెంపరేచర్ అన్నీ చూపిస్తుంది. అన్ని టచ్ బటన్స్ ఉన్నాయి. ఇక్కడ మీరు పవర్ సేవింగ్ గైడ్ కూడా చూడొచ్చు. 5 స్టార్ రేటింగ్ ఉంది. ఇందులో మీకు కంప్లీట్ బిఎల్డిసి మోటార్ ఉంది కాబట్టి ఎక్సలెంట్ పవర్ సేవింగ్, అంటే చాలా తక్కువ పవర్ కన్జ్యూమ్ చేస్తుంది. ఇంకా మోటార్ లైఫ్ అది బాగుంటుంది. ఇంకా ఇది కంప్లీట్ మీకు అది కూడా చూపిస్తాను డెమో కూడా. శాంసంగ్ బ్రాండింగ్, ఇది వచ్చేసి మీకు డిటర్జెంట్, ఇంకా మీరు వానిష్ లాంటిది ఏమన్నా వేసుకోవడానికి ఇది కంపార్ట్మెంట్. జాబ్ డైల్ క్వాలిటీ కూడా చాలా బాగుంది క్రోమ్ ఫినిష్లో. ఇది వైట్ కలర్లో కూడా అవైలబుల్ ఉంది వాషింగ్ మెషిన్, కానీ వైట్ కలర్ తొందరగా మురికి మురికి అనిపిస్తుంది అని చెప్పేసి మేము డార్క్ గ్రే కలర్ తీసుకున్నాం. ఇంకా దానికోసం ఒక స్టాండ్ కూడా తీసుకున్నాను నేను. ఆ స్టాండ్ 1000 రూపీస్కి దొరికింది. యాక్చువల్ స్టాండ్ పెట్టొద్దు అన్నారు వాళ్ళు, కానీ ఇంకా స్టాండ్ పెట్టకపోతే బాల్కనీ వాష్ చేసినప్పుడు వాటర్ కిందికి వెళ్ళిపోతుంది అని చెప్పేసి నేను స్టాండ్ తీసుకున్నాను. బాగానే ఉంది వైబ్రేషన్, అది ఏం లేదు. మీకు డెమో చూపిస్తాను కదా. ఇప్పుడు అన్ని క్లోత్స్ వేసి దీని ఫీచర్స్ అన్ని డీటెయిల్గా చూద్దాం.
ఇది శాంసంగ్ స్మార్ట్ వాషింగ్ మెషిన్. యూజ్ చేయడం సింపుల్. ఇది టచ్ కంట్రోల్స్, మీకు పవర్ బటన్, స్టార్ట్, ఇంకా పాజ్ బటన్, ఇది డైల్ చూస్తున్నారు కదా, కంట్రోల్ డైల్. ఇందులో అన్ని మోడ్స్ సెలెక్ట్ చేసుకోవచ్చు. క్రోమ్ ప్లేటెడ్ ఉండేసి మంచి క్లికీ ఫీల్ ఉండి ఎక్సలెంట్ ఉంది డైల్ క్వాలిటీ. డిస్ప్లేలో మీకు అన్ని కనపడతాయి, మొత్తం ఫుల్ టచ్ కంట్రోల్స్ తోటి ఉంది. ఇంకా ఇక్కడ మీరు లాంగ్ టచ్ చేస్తే పవర్ బటన్ని హలో వెల్కమ్ నోట్ వచ్చి మీకు ఇది ఆన్ అవుతుంది. మొత్తం డిస్ప్లేలో మోడ్, దాని టెంపరేచర్, సైకిల్స్, ఇంకా దాని ఆర్పిఎం, వైఫై కనెక్టివిటీ అన్నీ అట్ ఏ టైం చూపిస్తుంది. ఏ మోడ్ సెలెక్ట్ చేసుకుంటున్నారో అక్కడ డిస్ప్లేలో క్లియర్గా చూడొచ్చు. డిస్ప్లే వైట్ కలర్ ఉండేసి చాలా బ్రైట్ ఉంది, పట్ట పగలు కూడా మీకు ఫుల్ క్లారిటీలో కనపడుతుంది. ఇంకా మీకు వాష్ సైకిల్ ఎండ్ అయినప్పుడు బీప్ సౌండ్, ఇంకా మ్యూజిక్ సౌండ్స్ అవన్నీ వస్తాయి ఇక్కడ నుంచి. మీరు వాష్ సైకిల్స్ క్విక్ వాష్, సూపర్ స్పీడ్, ఫాస్ట్ అండ్ ఎఫెక్టివ్, క్లౌడీ డే విత్ పవర్ఫుల్ స్పిన్, డ్రెయిన్ స్పిన్, డ్రెయిన్ అండ్ స్పిన్ ఓన్లీ, కాటన్, లినెన్, ఇంకా సూపర్ ఎకో వాష్, ఇట్లా రకరకాల వాషింగ్ సైకిల్స్ మీరు అంటే మోడ్స్ 22 డిఫరెంట్ వాష్ మోడ్స్ ఉన్నాయి. ఎవ్రీ టైప్ సిచ్యువేషన్కి, ఎవ్రీ టైప్ ఆఫ్ క్లోత్స్కి మీకు డిఫరెంట్ వాష్ మోడ్స్ ఉన్నాయి, చాలా ఉన్నాయి మీకు. ఇంకా ఇది AI సెల్ఫ్ లెర్నింగ్ వాషింగ్ మెషిన్ కాబట్టి మీరు ఎట్లా యూస్ చేస్తున్నారో అది నేర్చుకుంటుంది. నేర్చుకొని మీకు ఫ్యూచర్లో ఎట్లాంటి వాష్ సైకిల్ అవసరమో అదే సజెస్ట్ చేస్తుంది. అంటే ఫ్రంట్ ఫస్ట్ మీకు మెనూలో వచ్చేది మీరు రెగ్యులర్గా ఏదైతే వాడతారో అదే సజెస్ట్ చేసి మళ్ళీ ఆ డైల్ ఎక్కువ తిప్పకుండా అదే రిపీట్ చేస్తూ ఉంటుంది. అట్లా AI లెర్నింగ్ సిస్టమ్ కూడా ఉంది ఇందులో. అంటే చాలా స్మార్ట్ వాషింగ్ మెషిన్. డిస్ప్లే కూడా చాలా బ్యూటిఫుల్ ఉంది, టచ్ కంట్రోల్స్ కూడా చాలా పర్ఫెక్ట్, ఇంకా అక్యురేట్ ఉన్నాయి. టెంపరేచర్ కూడా మీరు 0, 40, 90, 120 అట్లా వాటర్ టెంపరేచర్ ఏదంటే అది పెట్టుకోవచ్చు. ఈవెన్ కోల్డ్ వాటర్ కూడా పెట్టుకోవచ్చు. ఇక్కడ మీరు వాష్ సైకిల్స్ కూడా 2, 3, 4 సైకిల్స్ సెట్ చేసుకోవచ్చు, ఆర్పిఎం సెట్ చేసుకోవచ్చు. మామూలుగా మేమైతే 400 లేకపోతే 800 అంతే పెట్టుకుంటాము, మరీ 1400-1800 పెట్టుకోము. ఇక్కడ నుంచి మీరు ప్రీ వాష్ అది కూడా పెట్టుకోవచ్చు. ఇంకా ఇది స్మార్ట్ థింగ్స్ యాప్, మీరు మొబైల్లో డౌన్లోడ్ చేసుకొని కనెక్ట్ చేసి స్మార్ట్ కంట్రోల్ ఆన్ చేసుకోవచ్చు. అంటే రిమోట్లీ మీరు మొబైల్ తోటి మొత్తం వాషింగ్ మెషిన్ని కంట్రోల్ చేయొచ్చు. ఇది డిజిటల్ ఇన్వర్టర్ వాషింగ్ మెషిన్ కదా, మీకు BLDC మోటార్ ఉంది కాబట్టి అసలు చాలా పవర్ కన్జంప్షన్ తక్కువ. ఇందులో డిటర్జెంట్, ఇంకా వానిష్ లాంటివి మీరు ఈ ట్రేలో వేసేసుకోవాలి. స్మార్ట్ థింగ్స్ యాప్ నా గ్యాలక్సీ S22 అల్ట్రాలో కూడా ఒకసారి చూపించేస్తాను. ఇక్కడ వాషర్ అన్నీ మీకు ఏమేమి కావాలో ఇక్కడ సెట్ చేసుకోవచ్చు. అన్నీ వాషింగ్ మెషిన్లో ఏమేమి ఆప్షన్స్ ఉన్నాయి ఇంకా దానికంటే ఎక్కువ ఉన్నాయి మొబైల్లో. మీరు ఇక్కడ నుంచి ఏ టైప్ ఆఫ్ మీకు వాష్ మోడ్ కావాలి ఇక్కడ సెలెక్ట్ చేసుకొని దాని అడ్జస్ట్మెంట్స్ ఏమైనా కావాలంటే మీరు టెంపరేచర్ కానివ్వండి లేకపోతే వాష్ సైకిల్స్ అవన్నీ సెట్ చేసుకొని మొబైల్ నుంచి వాష్ స్టార్ట్ చేసుకోవచ్చు. ఇట్లా మీరు వాషింగ్ మెషిన్ దగ్గరకు వచ్చే అవసరం కూడా లేదు. జస్ట్ మొబైల్ ఫోన్ ఉంటే మీరు జస్ట్ అందులో బట్టలు వేసేసి టీవీ చూసుకుంటూ కూడా మీరు మొబైల్ నుంచి ఆన్ చేసుకోవచ్చు. సైకిల్ అదే కంప్లీట్ అవుతుంది. అయిన తర్వాత మీకు ఇక్కడ అంటే లాండ్రీ రెసిపీస్ కూడా ఉన్నాయి ఇందులో. అంటే టీషర్ట్సా, షర్ట్సా, ట్రౌజర్సా, జీన్సా, లేకపోతే టవల్సా, ఇలాంటివి మీకు అది కలర్డా లేకపోతే డార్కా, వైటా, లైటా అవి కూడా సెలెక్ట్ చేసుకుంటే దాన్ని బట్టి అది వాష్ చేస్తుంది. అంటే పర్ఫెక్ట్ వాషింగ్ ఉంటుంది, వాటర్ వేస్టేజ్ కూడా తక్కువ ఉంటుంది, ఇంకా పవర్ కన్జంప్షన్ కూడా తక్కువ ఉంటుంది. ఇంకా ఇక్కడ మీరు చూడొచ్చు ఎవ్రీడే క్లోత్స్ మీరు ఎట్లా యూస్ చేస్తున్నారో అవన్నీ, మీరు వాడే వాష్ సైకిల్స్, వాష్ మోడ్స్ అన్నీ అది మొత్తం మెమరీ చేసుకొని మీకు ఫ్యూచర్లో మళ్ళీ సజెస్ట్ కూడా చేస్తుంది. అంటే ఎట్లాంటి వాష్ సైకిల్ మీకు అవసరం, ఎక్కువ అవసరం పడుతుంది అనేది. మా దగ్గర ఇదివరకు టాప్ లోడింగ్ ఉండింది కదా, టాప్ లోడింగ్ కంటే ఫ్రంట్ లోడింగ్ అది కూడా బాగానే ఉండింది, కానీ ఫ్రంట్ లోడింగ్లో చాలా క్వాలిటీగా క్లోత్స్ వాష్ అవుతున్నాయి నేను తీసుకొని యూస్ చేసిన తర్వాత నాకు తెలిసింది. ఎందుకంటే ఇందులో వైబ్రేషన్ కూడా చాలా తక్కువ ఉంది, అసలు మోటార్ నాయిస్లెస్ ఉంది, జీరో వైబ్రేషన్ ఉంది. ఇంకా స్టాండ్ పైన పెడితే మొత్తం షేక్ అవుతుంది అనుకున్నాను, కానీ ఏం అట్లా షేక్ కూడా ఏం అవ్వట్లేదు. ఇందులో మీరు ఒక దాంట్లో ఏదన్నా డిటర్జెంట్ ఈ ట్రేలో వేసేయాలి, ఇంకో దాంట్లో మీరు వానిష్ లాంటిది వేసేయచ్చు. వేసేస్తే ఎంత అవసరమో అంత అది తీసేసుకొని వాషింగ్ చేసేస్తుంది. ఇంకా అట్లనే వాటర్ ఇంటేక్ కూడా ఆటోమేటిక్ ఉంటుంది, జస్ట్ ఇన్లెట్ మీరు ఏదైనా ట్యాప్కి కనెక్ట్ చేసేసుకొని ఆన్ చేసేస్తే సరిపోతుంది. అట్లా మీకు వాష్ సైకిల్స్ ఉంటాయి. దాని ఫ్రంట్ గ్లాస్ డోర్ ఉంది కదా, గ్లాస్ కూడా చాలా హై క్వాలిటీ గ్లాస్ ఉంది. మీకు క్లారిటీగా లోపల వాషింగ్ అయ్యేది కూడా ఫుల్ క్లారిటీలో కనపడుతుంది. ఇంకా వాషింగ్ సైకిల్స్ మీరు చూస్తున్నారు కదా, మీకు టాప్ లోడింగ్లో ఇట్లా వాషింగ్ అవ్వదు, అది వేరే డిఫరెంట్ వాషింగ్ ఉంటుంది. ఇందులో చాలా క్లీన్గా అవుతున్నాయి వాషింగ్. ఇంకా సౌండ్ తక్కువ ఉంది, వైబ్రేషన్ తక్కువ ఉంది. ఇంకా మీరు కంప్లీట్ స్మార్ట్ థింగ్స్ యాప్స్ నుంచి కంప్లీట్గా కంట్రోల్ చేయొచ్చు. ఇట్లా మేము 400-800 అంతే పెట్టుకుంటాము స్పిన్నింగ్. ఎందుకంటే కొన్ని డెలికేట్ బట్టలు ఉంటే, మరీ మీరు 1400-1800 ఆర్పిఎం పెట్టుకుంటే క్లాత్ కొంచెం డ్యామేజ్ అయ్యే ఛాన్స్ ఉంటుంది. అందుకే మేము ఇక్కడ మీరు సైకిల్ కంప్లీట్ అయిపోయింది, వాష్ సైకిల్ 15 మినిట్స్ క్విక్ వాష్ పెట్టాము కదా, AI అని కూడా చూపిస్తుంది. అది కంప్లీట్ అయిపోయింది, మీకు మ్యూజిక్ కూడా వస్తుంది అది కంప్లీట్ అయిన తర్వాత. వచ్చేసి
ఇక్కడ మీకు డిస్ప్లేలో చూపించొస్తుంది. హైజీన్ స్టీమ్ వాష్ అది, ఇది కూడా మీకు ఒకసారి డెమో చూపిస్తాను. ఇందులో ఏంటంటే వాటర్ టెంపరేచర్ ఇంక్రీజ్ అయిపోయి మీకు బ్యాక్టీరియా, అలర్జెన్స్ లాంటివి, లేకపోతే ఏదైనా అంటే వైరస్ లాంటివి ఏమున్నా కానీ అందులో మీకు జర్మ్స్ లాంటివి అన్నీ కిల్ చేయొచ్చు అన్నట్టు. అంటే చాలా స్టెరైల్గా మీ బట్టలన్నీ నీట్గా స్టెరైల్గా ఉంటాయి. ఇది బాగుంది ఈ సిస్టమ్ కూడా. అయితే ఇదండి మనం ఈరోజు అన్బాక్సింగ్ చేసిన శాంసంగ్ ఏఐ ఎకో బబుల్ 2022 మోడల్ వాషింగ్ మెషిన్. ఇది వచ్చేసి స్మార్ట్ డిస్ప్లే తోటి, ఏఐ టచ్ కంట్రోల్స్ తోటి, 22 డిఫరెంట్ వాష్ మోడ్స్ తోటి, ఇంకా వైఫై ఎనేబుల్డ్ స్మార్ట్ థింగ్ యాప్ నుంచి మీరు మొత్తం కంట్రోల్ చేయొచ్చు. అన్ని ఎక్సలెంట్ ఫీచర్స్ ఉన్నాయి. ప్రైసింగ్ డీటెయిల్స్ అంటే నేను లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇచ్చేస్తాను. కొంచెం ప్రీమియం మోడల్, ఇది కొంచెం కాస్ట్లీ ఉంటుంది, 45,000 పైనే ఉంటుంది. ఎట్లా అనిపించింది మీకు వీడియో? నచ్చితే లైక్ బటన్ ప్రెస్ చేయండి, అట్లనే సబ్స్క్రైబ్ చేయండి. ఉంటానండి ఇంకో ప్రోడక్ట్ తోటి వేరే వీడియోలో కలుస్తాను. బాయ్.